เดินไอคอนสยาม มาพ้อเอฟซี ธิดาลาวบุกไอคอนสยาม ก็ยังมีคนมาถามหาขอถ่ายรูป เป็นเอฟซีแฟนคลับมาจากทางใด โอ้โห แบบนี้ถือว่าดังแน่นอน สบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม มีเรื่องราวดีๆ เนาะ อยากจะมานำเสนอให้บรรดาเอฟซีแฟนคลับของน้องธิดาลาวทั้งสองฟากฝั่งแม่น้ำของ ซึ่งเรื่องราวที่มันเกิดขึ้นต่อไปนี้เป็นเรื่องราวที่พวกเฮาก็บ่คาดคิดบ่คาดฝัน แม้แต่ข้าพเจ้าเฮ็ดคลิปอยู่ ติดตามน้องธิดาลาวมา โอ้ หลายเดือน สิเข้าปีแล้ว ก็บ่คิดบ่ฝันว่าน้องธิดาลาวจะมายืนอยู่จุดนี้ได้ จุดที่น้องไปไอคอนสยาม มีคนถาม มีคนทัก มีคนเข้ามาขอถ่ายรูปเทิงไอคอนสยาม ถามว่าข้อยฮู้จักบ่ ข้อยฮู้จัก ข้อยเคยได้ยินมาหลายสิบปี ไอคอนสยาม เป็นบ่อนที่คนหลาย คนพลุกพล่านที่สุด แต่ว่าข้อยบ่เคยไป และข้อยเคยได้ยิน แต่ข้อยบ่เคยเห็นภาพ ไอคอนสยามเป็นแนวใด มันเป็นรูปแบบใด แต่ข้อยฮู้ว่าเป็นบ่อนที่คนพลุกพล่าน คนไปเลาะไปเที่ยวไปชมหลายจุดนี้ ในเมื่อครั้งนี้ลูกสาวธิดาลาวได้มากรุงเทพทั้งที ทั้งพ่อทั้งแม่ก็พาน้องไปเลาะไปเที่ยวไปชมหม่องที่มันมีชื่อเสียงอยู่ในกรุงเทพกรุงไทย การที่ไปกรุงเทพครั้งนี้ถ้าข้อยเดาบ่ผิด คือจะต้องไปถ่ายรายการทีวี เพราะพ่อภู ศรีวิไลได้ออกมาเกริ่นไว้แล้ว ตอนที่พ่อภูไปคอนเสิร์ตอยู่กรุงเทพนั่นหรือบ่ บอกว่าธิดาลาวจะได้ออกรายการทีวี ผ่านไปมื้อเดียว สิทธิ์พีเคกับเอื้อยอ้ายกับอ้ายมังกรต้องได้พาน้องสาวธิดาลาวไปส่งที่กรุงเทพ แล้วสิ่งที่น่ามหัศจรรย์ก็หว่างกี้นี่แหละ ตอนแลงของมื้อนี้ น้องธิดาลาวก็ไปเปลี่ยนกอกเปลี่ยนเกิบเปลี่ยนหยังต่างๆ เอาเกิบคนละกิ่งมาใส่ แล้วก็สิไปเดินไอคอนสยาม เอาไปเอามาไปเจอเอฟซีแฟนคลับ หน้าตาสะสวย โอ้ย เบิ่งแล้วคือกับไฮโซนี่แหละ ข้อยก็คิดว่าเป็นคนไทย แต่มันบ่แม่นทุกคนเอ้ย เอฟซีแฟนคลับเหล่านั้นเป็นคนลาว เป็นคนลาวมานำกันประมาณสี่ห้าคนนี่แหละ มาลัดอยู่หน้าประตูทางเข้าไอคอนสยามเลย มาขอถ่ายรูป มาขอจับมือถือแขนน้องธิดาลาว ไผจะไปคิดว่ามาฮอดกรุงเทพ ยังมีคนฮู้จักธิดาลาวอะ พวกเจ้าคิดว่าจั่งใด งึดคือข้อยบ่ สำหรับข้อยนี่งึดแฮงได๋ โอ้ย ไผจะไปคิดไปฝันวะ มากรุงเทพก็ยังฮู้จักธิดาลาวอะ รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตพ่อภู ศรีวิไล น้องไอซ์ สิทธิ์พีเค ให้ทุกคนได้เห็นภาพบรรยากาศ ว่ามีเอฟซีแฟนคลับมาขอถ่ายรูป มาขอทักทายธิดาลาวแท้บ่ เชิญไปเบิ่งให้เห็นกับตาเลย ธิดาลาวค่ะ มาเดินไอคอนสยาม มาพ้อเอฟซี ธรรมดาเด้นี่ ธิดา ธิดาลาวเจอเอฟซีนะคะ มันกำลังฮ้องเพลง เอฟซีหันกลับ ธิดาลาว ใช่ค่ะ อยู่ที่กรุงเทพนะคะ ไอคอนสยาม กำลังฮ้องเพลง มีเพิ่นหันขอบประตู มาแต่ร้องเพลงจนพวกเพิ่นฮู้จักเลย เพิ่นหันขอบประตู บ่ได้ แม่เราฮู้จักเบิดอะ ฮะ ธิดาลาว เออ ธิดาลิงเพิ่นว่า โอ้ ลาว กำลังฮ้องเพลง แสดงว่าเราดูไม่ออกเลยนะว่าคนลาว เขาก็ดูไม่ออกเหมือนกันว่าเราคนเขมร เจ๋ไว้ เห็นบ่ เป็นแนวนี้ พวกเจ้าบ่เอิ้นว่าดัง จะให้เอิ้นว่าจั่งใด อันนี้แหละเขาเอิ้นว่าดัง อันนี้แหละเขาเอิ้นว่ามีกระแสชื่อเสียง บางคนบอกว่าดังอยู่ไสวะ ข้อยคือบ่ฮู้ เออ ดังจั่งใดวะ คือเป็นแนวนี้ คันถ้าน้องบ่มีกระแสชื่อเสียงโด่งดัง รายการทีวีจะบ่มีทางติดต่อมาให้น้องไปออกเด็ดขาด บ่มีทางที่จะติดต่อให้น้องไปออกเด็ดขาด อันนี้มีรายการทีวีติดต่อเข้ามา บ่แม่นว่าเฮาสิขอไปออกรายการใด คือรายการเขาติดต่อให้ไปออก แต่บ่ฮู้ว่าเป็นรายการใด แต่ข้อยเกิน คิดเอาไว้ เดาเอาไว้แหละ น่าจะเป็นไมค์ทองคำ ไมค์ทองคำ หมอลำฝั่งเพชร น่าจะแม่นแนวนั้นนะทุกคนเอ้ยเนาะ อันนี้คือเขาเอิ้นว่าหยังเกาะ บาทก้าวใหม่ มิติใหม่ของ FC แฟนคลับของน้องธิดาลาว ปกติแล้วน้องเคยมาขึ้นคอนเสิร์ตอยู่กรุงเทพฯ บ่ บ่เคยเนาะ บ่เคยมาขึ้นคอนเสิร์ตอยู่กรุงเทพฯ จักเทื่อเลยเนาะ ลองเบิ่งดูบัดเนี่ย ถ้าน้องได้ออกทีวีออกโทรทัศน์ครั้งนี้ ต่อนี้ไปหน้าอาจจะมีคอนเสิร์ตอยู่ทั้งกรุงเทพฯ กรุงไทยก็เป็นไปได้ และข้อยเชื่อว่าอาจจะบ่มีเพียงแต่กลุ่มคนเหล่านี้ที่ฮู้จักธิดาลาว นี่เป็นเพียงแต่กลุ่มคนกลุ่มเดียวเด้ มันยังจะมีคนฮู้จักธิดาลาวหลายกว่านี้ อันนี้นี่เป็นคนลาว ต่อไปนี่อาจจะมีคนไทยซึ่งเป็นไทยกรุงเทพฯ ซึ่งเป็นไทยคนอีสานบ้านเฮามาเฮ็ดเวียกเฮ็ดงาน เจอธิดาลาว มาเบิ่งดูว่าเขาจะจดจะจำธิดาลาวได้หลายน้อยส่ำใด ก็ให้ทุกคนเบิ่งเอาไว้ให้ดีในอนาคตนี่ก็แล้วกัน ปัจจุบันนี้น้องธิดาลาวเริ่มตุ้ยขึ้นมาแล้ว เริ่มอ้วนขึ้นมาหน่อยนึงแล้ว สีหน้าท่าทางแก้มนี่เริ่มเบ่ง เริ่มป่องขึ้นมาแล้ว เริ่มหน้าตาสะสวยขึ้นแล้วได้ ในวัย 12 ปี ข้อยคิดว่าบ่เกินอายุ 15 ปี แตกสาวเมื่อใด น้องธิดาลาวนี่ สีหน้า จะสวยงามคือแม่เพิ่งก็บ่ผิดเลยแหละ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวดีๆ ที่ข้อยเห็นและข้อยรู้สึกดีอกดีใจในฐานะที่ข้อยก็เป็นคนลาว บ่คิดบ่ฝันว่ามาสถานที่โด่งดัง ก็ยังสิมีคนมาขอถ่ายรูปอยู่อะ พ่อภูแม่เพิ่งยิ้มเป๊ะยิ้มเป้ย ทั้งศิษย์พี่เค ศิษย์พี่ไอ ยิ้มหมดทุกคนดีใจแทนน้องที่ไปใสมาใสก็น้องมีแต่คนฮู้จักมักคุ้น ท่านผู้ชม ก็ขอฝากคลิปนี้ไว้ให้ทุกคนกดไลค์กดแชร์กดติดตามแหน่ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใดก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี